灶頭。金寶貝還細隻猴，一個愛送一個愛救助，煩煩你嘛哪位走，電車緊就打空橋。快活个世界，快活个世界，聽好聽个故事，會人來做伴。金寶貝還細隻猴，一個愛送一個來救助，煩煩你嘛哪位走，電車緊就打空橋。阿公啊，天氣愈來愈熱，仰子毋得屋下吹冷氣，顛倒出來爭日頭？ 歇人驚熱，歸日踮得屋下吹冷氣，做面無心會得冷氣吹壞。 啊，有影啊無影？ 歸日歸夜攏得吹冷氣，吹久會出冷氣病，有个會腰痠背脊疾，啊嘛較會汗出出病。有閒个時務出去外頭行行仔，吸收大自然个負離子和芬多精，對身體正係好个。 枵屎猴，你實在真厲害，麼个物件，你攏有法度想出食个。 著啦，民以食為天，毋過嘛莫用像詔安細猴大食大啉，恁對身體嘛無好。阿公，出到外頭吸收大自然个新空氣，對身體好以外，抑閣有麼个好？ 有哦，歇人歸日吹冷氣，電錢嘛愛納真多，吹久若出病，閣愛開得醫生領，嘛愛開錢。 啊，𠊎知，開錢過受氣。 無毋著。 阿公，你講民以食為天，上回你講故事，紅梅溪逐日放香麻糞，歸頭溪水攏無用啊用，啊恁歸日無水通仰子活？ 開無度个所在用水，儉儉用水，就無用啊活。所以正愛教歇人普通時務愛節約能源，儉儉用。 哦，原來節約能源慣勢儉儉用了後，嘛無用啊用得水賰一兜仔時務。阿公，啊該兜溪坵有洗淨淨無？ 想著知，𠊎閣講故事你就會知。香麻糞毋係獨獨直崁个人，係獨獨溪坵。溪坵个大祭司烏煞神發心地。哼！土象王，你个兵分多路，係麼个面雞巴？派出去个人，無一個好好轉來，毋係死去，就叫人面去。𠊎有䀴過，該兜人攏係錯度，正會恁奸。度毋係頭尾嗎？你還無辦法改度嗎？這種毋係一般个度藥，係頭度个香麻糞。改藥係流頭方𠊎有，毋過無真多，所以無法度救恁多人。立會時間到緊張，留你嘛無麼个路用。無殺身大財子饒命，𠊎愛將軍贖罪。仰子將軍贖罪，講出來𠊎天也蒙。雖然這擺因為響馬蛋屠了鬼頭紅梅溪，𫣆人个生體死傷真多，毋過自家个人嘛共款受害。利用軍人年紀大上个事務，𫣆人派出頭強个部隊，來一个七刀黃牛，消滅自家个民團和進行社，恁軍人就會乖乖交錢算得𫣆人。好，這擺搭你土堆共打，若係閣失敗，你就自家改關賣。嘿，感謝無殺身大財子，無殺歸我。你人嘛去投降去，遵命。土色網對頭強个奇蹟，真光勢咧自家民團个人死傷毋會少。哈哈哈哈！自家民團个人毋係𫣆个對手，這回若像他人个馬細子，毋使歡喜乾做。接落來進攻進行社。進行社阿仙師大家𫣆人係脫去生死喲，無在你个軍事，𠊎讓你个翹高頭變戇頭。你正係戇頭，阿仙師會武功，嘛會醫術，佢一定知響馬蛋个解藥。劉頭風愛用高山子，所以佢會去珠山，無得進行社。你真經係出世來害人呢！你還毋會用講較好聽，見鬼老七，恁有較好聽無？狗子女都毋會出場啊！兵分兩路，你人兩个土堆去攻打進行社。你咧，𠊎去搶三車尾个錢財。好！哇，歹人實在真惡質！利用阿仙師去珠山採高山子，做解藥劉頭風，歹人趁機會就攻打進行社。阿公，恁進行社武館內底都無咬人啊，一定會得歹人客錢罵死了了。 細咧講你自家進行社武館，係毋係猶有高手？你閣聽𠊎講落，你就會知。若仙師無在，賰忒你這兜人，實在毋係𠊎个對手。乖乖共錢財交出來，然後過放火共真興社燒埋。若無，係人尋無命。你這兜契節想嘛毋使想，𠊎人死嘛都喊忒人拚，恁係人尋能屈死嘛！好！每人都走，攏敢罵死！你係欲殺功夫無敗，敢罵𠊎人烏石寨个人，你係無愛命喲！無愛命係你，毋係𠊎。敢生大口氣，報名來！你有法度當𠊎拳頭，正一資格問𠊎名，毋成等尋死！好！該等斷手！𠊎手斷開啊囉！可惡，敢傷𠊎生體毛髮！𠊎鬼我無放你殺！來人啊，捉下來，共骨人剁做肉醬！契節人都細整，捉下吧來！老虎一夫當關，萬夫莫敵！好！賰你都斷一支手，抑係都斷一支腳？𠊎手腳能無斷不能無？你想呢？這個大劫饒命，無共𠊎罵死，不能用頭錢交還無？講若有雞搭七不能，𠊎人無得真興社光打，嘛係軍師杜閃惡个爛雞巴，害𠊎人受傷。大劫，這回能係杜閃惡个雞巴，現時杜閃惡屈三坐烏，劫搶錢財。頭腦無壞，毋過能用毋著所在。也毋感謝阿仙師未來个接班人老虎留你一命，實在一歲頂馬受傷，愛過感謝佢，留你一條狗命爭氣，共烏石神講，有膽量，不能來尋𠊎老虎決鬥。𠊎欲報告大財主烏石神，你不能爭氣好。啊，等下，𠊎騎馬屈三坐烏一轉，應該欲赴打敗杜閃惡。好，你自家愛注意，毋使把心。哦，老虎个功夫恁厲害哦！派人創造佢七三个慘皮做鋪，慘慘慘！當你个戇細猴，你也忒想好老虎，你个功夫差佢也差真多。細猴，你忒識救救無？哦，枵細猴，真正出救救七草猴，留一兜仔帶。能一同食賣唱。阿公，你毋能出面講故事等𠊎人聽無？食水果係會用仔聽故事，毋過食飯个時務就毋會用仔䀴電視。 𠊎知啦，食飯愛傍菜莫䀴電視。 阿公閣講故事。老虎知契切土閃王扛打三草烏，騎馬攔緊去三草烏囉。軍師，頭前就三草烏。跈軍師出任務，輕鬆，閣有大錢好提。這係用頭腦算好，事半功倍，千算萬算，較係跈一下。現係泥沙，有法度擋𠊎拳頭，正一自家問𠊎名。少年人口氣毋會少，現還毋知𠊎係泥沙。現係陰險小人土閃王，毋著，應該愛喊現陰險細隻田雞婆。現真大膽敢罵𠊎，來人啊，共佢緝埋！好！毋驚死个霸來！後生人功夫毋會䆀，真正共殺死！好！契切準備用箭，就殺死老虎囉！現人兩個仰子提緊酒也吂食？ 故事實在上精彩啊，上刺激，跈著天平食牛酒。 阿公，你仰會不知哦？等現人食淨，阿公正閣講。 好，啊𠊎就閣食氣味頭好个台灣牛酒。 食較飽，𠊎共左箭女切成一頓得細好食。 好，又閣係現，害𠊎人愛閣等下一集，正一同聽阿公講故事。 無毋著，𠊎係瘋瘋瘋，瘋到發火个瘋。𠊎係烏趖趖，烏怕無分个烏牛。黃金鑽石錢𠊎人毋愛，𠊎人就係賺大錢算人主。垃圾猴，佢牛蕉皮，害𠊎人得著，毋會用皮煮食。 較真个煮食賣命較好。 猶閣有𠊎林真大，林真大，做出詔安細猴，𠊎就有啉毋會煞个酒。做出詔安細猴，𠊎人就賺大錢。哇，賺大錢，賺大錢，米魚米牛米落食，食食食，食口香糖，口香糖，口香糖真好食，大家落食口香糖。 歹人無無主，等一下罵著現人無無嫌阿姨。 現人係毋驚死嗎？為錢拚性命，現還無跈過。𠊎無得現知𠊎土公厲害。遇著贏小，毋係君子，係細人。 大人欺負老細佮細子係歹人。 爭土傷人係大罪。現人人多，𠊎人嘛毋驚，大家出手。小狐狸皮皮錢。哼，功護打妹哥軍人烏牛，提出秘密武器，Yes sir。這回有天貓炮彈，閣有瞄準器，𠊎人有訓練過啊！萬興人試眼望，得天天才感覺。烏牛，瞄準好，發射超級無敵天貓炮，Yes sir。若愛原武彈。哎呀，若妹錯人同樣子打。天貓炮彈感到驚麼个？直直共打囉，係多炮打細猴。Yes sir。咦，仰子你都無在啊？ 在彼人後背。 彼人幾時走到𠊎人後背？原武器个師傅，直走過彼人个後背。哦，天出真艱難來救𠊎人啊！好，𠊎來救彼人。李張良應該記得。 哦，真實太同樣一片。這位娘子，電飛囉，閣得醫生䀴啦娘子，彼人該記得。後一集，猶有麼个心塞事情發生呢？請閣䀴劉文火布袋戲，細猴金寶貝現集个知。大家好，𠊎係卡秀才，上集个謎猜，六支長腳个秀才，讀話毋做事考一支紙，土沙能真出鬼頭驚毋生體，答案就係門。毋知彼人有錯無？今日閣得大家有一个謎猜，無身著青衫，頭戴紅紗帽，人若來就咿咿嗯嗯。得彼人有一陣个床，𫣆人後一集正閣講，感謝勞力。 以前个細子毋驚食苦。